무더위가 계속되는 지금 더운 열기를 피해 피서가시는 분들 많을텐데요 그럴 때 빠질 수 없는 것이 있죠? 바로 노래인데요 그래서 준비했습니다 여름하면 생각하는 노래 TOP3 저희 학교 학생 100명의 친구들에게 물어봤습니다 먼저 3위는 빙수야 팝빙수야 사랑해 사랑해 윤종신의 팝빙수입니다 총 12표로 3위를 시작했는데요 여름 대표먼지 팝빙수 생각만 해도 벌써 시원해지는 기분입니다 이어서 2위는 Do you remember? 우리 비추던 태양 에이핑크의 리멤버입니다 청순도 에이핑크답게 시원하고 청량한 노래로 총 15표를 획득 당당하게 2위를 차트했습니다 그렇다면 마지막 대명의 1위는 어떤 노래일까요? 두두두두구 시스타의 터치마이 바디였습니다 여름 시스타면 여름 또 여름하면 시스타죠 역시 여름의 대표주전 시스타답게 31급표를 했듯 당당하게 1위를 차지했습니다 이 외에도 순위는 들지 못했지만 FX의 핫선머 방면수 제이스카의 4면 샤니 레이나의 한여름방에게도 많은 표를 받았는데요 탑3의 벽은 넘지 못했습니다 그만큼 탑3곡은 절대적인 인기를 얻었는데요 제 스피치도 탑스피치 3에 들었으면 좋겠습니다 이 동영상을 보신 여러분들 좋아요 많이 많이 눌러주세요 청초 지금까지 16살 홍안엠이었습니다 감사합니다 안녕 고맙습니다 고맙습니다